기침 예절. 오늘은 소풍을 가는 날이에요. 정말 기대된다. 날씨도 진짜 좋아. 둘이야, 왜 그래? 글쎄, 요새 자꾸 기침이 나와. 그래. 조심해. 갑자기 왜 이러지? 타요! 무슨 일이니? 별것 아니에요. 그냥 기침이 나와서. 별것 아니라니. 자꾸 기침이 나오면 꼭 병원에 가야 한다고. 그리고 너희들 기침 예절은 지킨 거니? 기침 예절? 기침을 할 때 꼭 지켜야 하는 예절이야. 어떻게 하는지 잘 봐. 조심하지 않고 기침을 하게 되면 나도 몰래 병균들이 여기저기 퍼져요. 보글보글 비누들고 손을 씻어요. 나쁜 병균들은 이제 안녕. 홀룩홀룩 엣지엣지 콧소매로 가려요. 손수님들의 손을 씻어요. 홀룩홀룩 엣지엣지 다 같이 해봐요. 짚을수록 건강한 그럼 갈까? 기침 예절을 잘 실천하면 결핵이나 인플루엔자와 같은 질병을 예방할 수 있어요. 그리고 2주 이상 기침을 하면 꼭 병원에 가야 해요.